నేను సమాధానం చెప్పకపోతే రాంగ్ మెసేజ్ రాష్ట్రం అంతా ఎడుతున్న దిశ. అందుకే సమాధానం చెప్తున్నా. ఇప్పుడు రాజశేఖర రెడ్డి గారి విగ్రహం నాకు కడుపు అంటే ఏంటో దిశ. రాజశేఖర రెడ్డి నాకు బెస్ట్ ఫ్రెండ్. చరిత్ర దిశ ఎవరు తెలియదు దిశ. ఇది మీకు తెలియదా? రాజశేఖర రెడ్డి నాకు ఎంత మంచి స్నేహితుడు అంటే మేమిద్దరం మంత్రులుగా ఒక రూమ్ లో పడుకున్నాం దిశ. మేమిద్దరం అంత క్లోజ్ ఫ్రెండ్. చెప్పండి ఇది ఎవరు? అప్పుడు జగన్మోహన్ రెడ్డి తెలియకపోతే దిశ. 78, 83 మా ఇద్దరిలో ఇక్కడ ఎండోళ్ళు తెలుస్తుంది. మా అంత మంచి స్నేహితులు ఎవరు లేరు అధ్యక్ష. వినండి, మా మధ్య రాజకీయ విరోధం తప్ప వ్యక్తిగత విరోధం లేదు. నేను తెలుగుదేశానికి వచ్చాను, ఆయన కాంగ్రెస్ లో ఉన్నారు. రాజకీయంగా పోరాడడం తప్ప వ్యక్తిగత కాదు. 2007 అధ్యక్ష ఎవరు అధ్యక్ష? ముఖ్యమంత్రి రాజశేఖర రెడ్డి గారే ముఖ్యమంత్రి అధ్యక్ష. అప్పుడే పర్మిషన్ ఇచ్చారు అధ్యక్ష. లింగంనేని హౌస్ కి కన్జర్వేటర్ ఆఫ్ వాటర్ కన్జర్వేటర్ ఇచ్చింది అప్పుడే ఇచ్చారు అధ్యక్ష పర్మిషన్. ఏదైతే అక్కడ స్విమ్మింగ్ పూల్ కి ఆ విషయం వీళ్ళ దృష్టి తీసుకొస్తా అధ్యక్ష. మంతెన సత్యనారాయణ రాజు బిల్డింగ్లు ఇచ్చారు, చాలా బిల్డింగ్లు అప్పుడే వచ్చాయి. మీరు ఒక పాలసీ తీసుకోండి, మొత్తం కాపాడుతామంటే అందరికీ చెప్పండి, మీటింగ్లు పెట్టండి. ఒక్క చంద్రబాబు నాయుడు గారి ఇల్లే కనబడిస్తే మాత్రం అది సబబు కాదని మీకు చెప్తున్నాను. నేనుండే ఇల్లే అధ్యక్ష, నా సొంత ఇల్లు కూడా కాదు. నేను బాడుకుండే ఇల్లే మీకు కనబడిస్తే కరెక్ట్ కాదు అధ్యక్ష. నా మీద కోపంతో 74,000 ఇండ్లు కూల్దోసేస్తామని చెప్తున్నాడు అధ్యక్ష మంత్రి గారు. ఆయన ఇచ్చే సమాధానం అధ్యక్ష. దీనిపైన గవర్నమెంట్ ఒక స్పష్టమైనటువంటి ఆలోచనతో ముందుకు రావాల్సిన అవసరం ఉంది. చాలా మంది పేదవాళ్ళు ఉన్నారు, ఎస్సీలు ఉన్నారు, బీసీలు ఉన్నారు, లేకపోతే ఎస్టీలు ఉన్నారు, పేద ప్రజానికి ఉన్నారు. వాళ్ళని ఉన్న పడంగా ఇల్లు కూలు కొడితే చాలా వరకు వాళ్ళు ఇబ్బందులు పడతారు. దీనిపైన గవర్నమెంట్ ఒక స్పష్టమైనటువంటి విధానం రావాల్సి కోరుతూ రాంబాబు గారి దేశాన్ని నాకు చాలా గౌరవం. అప్పుడప్పుడు ట్రబుల్ షూటర్ అనుకుంటున్నాడు కానీ ట్రబుల్ మేకర్ గా తయారవుతున్నాడు. చాలా సంతోషం అధ్యక్ష, నాకేం బాధ లేదు. నేను అడుగుతున్న దిశ ఒకటే చెప్తున్నా, ఆయనకు గారి హౌస్ లో కానీ చట్టాల గురించి అవినీతి గురించి మాట్లాడాలంటే నేను ఎప్పుడు సిద్ధంగా ఉంటాను అధ్యక్ష. అపోజిషన్ లీడర్కి ముఖ్యమంత్రి గారిని సిద్ధంగా ఉంటాను అధ్యక్ష. ఒకరోజు చర్చ పెట్టండి, ఎవరెవరు ఏమేమి ఉందో అన్ని డిస్కస్ చేద్దాం. ఎవరు అవాయిడ్ చేశారో, ఎవరు వైలేట్ చేశారో అన్ని చర్చించడానికి నేను సిద్ధంగా ఉన్నానని మరొకసారి మీ ద్వారా సభకు తెలియజేస్తాను అధ్యక్ష. హలో, మిమ్మల్ని ఫిలిం సెలబ్రిటీస్ రియల్ స్టోరీస్ ఏంటో తెలుసుకోవాలనుందా? లేటెస్ట్ గా రిలీజ్ అయ్యే మూవీ రివ్యూస్ నేను చెప్తే వినాలనుందా? ఇంకెందుకు ఆలస్యం, యోయో టీవీని సబ్స్క్రైబ్ చేసుకోండి. అలాగే మర్చిపోకుండా యోయో టీవీ యాప్ ని కూడా డౌన్లోడ్ చేసుకోండి.